హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. అందరూ బాగున్నారా? నేను బాగున్నాను. ఈరోజు వీడియో ఏంటంటే పిల్లలకి తగ్గటానికి మంచి హోమ్ రెమెడీ చెప్తున్నాను ఈరోజు వీడియోలో. మీరు కూడా మీ పిల్లలకి ట్రై చేయండి. మా పిల్లలకు బాగా పనిచేస్తుంది అన్నమాట. తగ్గటానికి ఇది బాగా పనిచేస్తుంది. దీంట్లో మెయిన్ ఇంగ్రీడియంట్ వచ్చి తమలపాకు అన్నమాట. తమలపాకు బాగా క్లీన్ చేసి రసం తీసుకొని పక్కన పెట్టుకోవాలి. తర్వాత ప్యూర్ హనీ ఉంటే మీ దగ్గర అది వాడండి, చాలా మంచిదన్నమాట. ప్యూర్ హనీ వాడితే బాగా రిజల్ట్ ఉంటుంది. తర్వాత ఒక నిమ్మకాయ సగం అన్నమాట. ఇది ప్యూర్ హనీ. ఇది మాకు మా అన్నయ్య తెచ్చాడు, ఏజెన్సీలో జాబ్ అన్నమాట. అయితే ఇది చాలా బాగా వర్క్ అవుతుంది. పిల్లలకి నైట్ పడుకునే ముందు పట్టించామంటే తగ్గుతుంది. అలా 3 days పట్టిస్తే బాగా రిజల్ట్ ఉంటుంది. అప్పటికి తగ్గకపోతే అప్పుడు హాస్పిటల్కి తీసుకెళ్ళాలన్నమాట. ఇది అర స్పూన్ ఏమో హనీ వేయండి. అర స్పూను ఇది రసం తీసుకున్నాం కదా తమలపాకు, ఆ రసం వేయండి. తర్వాత హాఫ్ స్పూన్ ఏమో నిమ్మరసం వేసారంటే ఇది 6 months దాటిన పిల్లలకు నుంచి పట్టించవచ్చు అన్నమాట. బిలో అదే 6 months పిల్లలు ఉంటారు కదా, వాళ్ళకి ట్రై చేయకండి. ఇది తర్వాత 6 months దాటిన పిల్లల నుంచి ట్రై చేయండి. ఇది ఏజ్ పెరిగే కొద్దీ డోస్ పెంచుకుంటూ వెళ్ళాలన్నమాట. అంటే అర స్పూన్ బదులు 1 స్పూను అలాగన్నమాట. ఇది చాలా బాగా పనిచేస్తుంది. అందరూ ట్రై చేయండి మీ పిల్లలకి. నా వీడియోలు నచ్చితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. నా వీడియోలన్నీ చూడండి, మీకు నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. ఇది నైట్ పడుకునే ముందు పట్టించండి పిల్లలకి, చాలా బాగా పనిచేస్తుంది. తమలపాకులు మంచి తీసుకోండి అన్నమాట, తాజాగా ఉన్నాయి, చాలా బాగా పనిచేస్తుంది. ఇది మా పాపకి చాలా బాగా పనిచేస్తుంది. చాలా ఎక్కువ దగ్గు ఇది పట్టిస్తే 3 రోజులు పట్టించామంతే తగ్గిపోయిందన్నమాట. పిల్లలకి పట్టించండి, బాగుంటుంది.